তোকে না বলছি যে ফেসবুক চালাইস না, ফোনটা এখন বন্ধ হয়েছে, কিভাবে ফোন দিব? তোমার আমি বলি নাই যে গেমস খেলো না, তুমি খেললা কেন? আমি তো তোকে বললাম যে তুই ফেসবুকটা চালাইস না। সরি, ভুল হয়ে গেছে। সরি। আচ্ছা। হ্যাঁ? কিভাবে যাব চেয়ারম্যানের বাড়িটা? কেন, চিনিস না? অনেক দিন আগে আসছিলাম, বাট এখন চিনতে পারতেছি না। আচ্ছা চল দেখি খুঁজে পাই কিনা, চল। কিছু পাইছিস? না, আমি খুঁজতেছি, দেখি। কই গিয়া তুকাইতাম রে বা, আল্লায় জানইন, বেটায় করে তুকাইতে পাগল অইছে বা। মিজাজ মিজাজ খারাপ অইছে। সারা দিন ধরি কইতে কইতে লেখা ধান্দা করিয়া থাকে। মুখোশধারী শয়তান জানি কোন। ও ভাই, আর মনে হয়। পকেট আছে। ও মনে হয় আর। আর কু খবর আছে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইন্ন কিতা করতে তুমি বই বইয়া? সারা দিন ধরি তুকাইতে তুকাইতে হরানি কিছু, মনে হয় একটু বইছলাম। কেনে? তুমি আমারে তুকাইতায় কিতার লাগি? ও যে নে, গিয়া প্রত্যেক দিন রাইত যেলা বই, কাপ ধইরা। মাইনষে বায় বসি, আর আমরা বায় ফুরিন্তর বসি। পাইছনি? মনে কয় পাইতাম পারি, আমার মনে কর। পাইলে তো লাভ অইবো, দুইটা টেকা পাইমু। অয়, অয়। আমরার ধান্দাটা তো তা। অয়, অয়। তুমি তো কইলে কইবা, আমি কই নাই। তোমার লেবাসে দেখিয়া মনে অর যে পুরা মনে হয় মসজিদর ইমাম সাব। এখন আমি তোমারে বুঝাইলি তো লেবাসর ঘটনাটা। এই যে কাপড় চোপড়ে যদি ভদ্ররূপ না অয়, আমরা যে ধান্দালি ব্যবসা করি, কিন্তু ধরা খাইলিমু, কিতা কইবো? আমরা কই ফুরিন্তর ব্যবসা, না নি? তে আর এই লেবাসে কইবো নি কেউ আমরা পুলিশর ব্যবসা করি যে? না। হ্যাঁ? হুনছো নি জামালুর ভাই কিতা কয়? কইবো তো। দেখরায় নি? কইবো তো। তুমি তো লাগছো আমারে তোমার বাস্তিতা। শয়তানি ভিতরে ঢুকাই রাখছে, বুঝছো নি? ভিতরে শয়তানর গুডাউন। আচ্ছা, অখন কিতা কইতাম? যাই আমরা। অয়, অয়, চলো। আও। চলো দেখ। পাইতাম না রে, আটো। আগে যাও তুমি বেটা। আগে যাও তুমি। ভাই, তুমি ভাই নিয়ে আজ মারবো। লাই। ভাই। আনে বউ। আনে। ও তো রাস্তা বায় যাইবো, ও ভাই, ও ভাই। ও ভাই যাইবো না। ও ভাই। ইয়ার না বই কেনে যাই। বইও না, বইও না। ঠান্ডার মধ্যে বইতে এখানে। উবাও, উবাও। কাটলো গাছ গো। ওই। মজে করে নষ্ট হয়ে যাবো। কাটলোর আটা। আল্লাহ। চাচা। আবার কয় চাচা, এই, আমি দেখতে কিতা তোর চাচার লাগান লাগিনি? এখনো বিয়া করছি না, শাদি করছি না, ডাকরানি চাচা। চাচার মতোই লাগে, চাচা ডাকবো না তো কি? আবার কয় বে চাচা, দেখরে নি, বেড়া লাগাই আরতেউ। না, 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 বেড়া লাগাই না। কি কয়? বেড়া লাগাই না। চাচা বলে লাগে না। আচ্ছা, তোমরা কই যাইতায় গো মাই? চেয়ারম্যান বাড়িটা খুঁজতেছিলাম আমরা। চেয়ারম্যান বাড়ি তো চিনি আমরা। চলো লইয়া যাই কি আমরা। আইও, আও, আমরা লইয়া যাই, আইও। বলে। ওই, আইও, আমরা লগে আও। ওই, আগে, আগে যাও, আমরা আরাম। ওই, দেখছত নি? ইজ্জত আলী আর বন্ধু কিতা করে? ইতা মাতিস না, ইতা দয়গি আস্তা গাঁও নষ্ট করি ফালাই দিরা। দয়গুর বাটপারি যদি একদিন হাতে নাতে ধরি লিতাম পারতাম ওতারে। তে এমনে আড্ডি গুড্ডি গুড়া করিলাম নে পয়েন্ট। হাছা কইরে নি? ইজ্জত আলী এক বাটপার, আর তার লগেও বন্ড গু আরো বাটপার। অনু দেখা যায়, বন্ড আর। বা দেখি লুকাইয়া কিতা করে। ও সামনে। ও ভাই, ও ভাই। কোন দিকে? সামনে, সামনে, সামনে। আমরা আসি না। যাও রে ফুয়াইন, আইজ বাঁচি গেছো ফুরি দুগু লগে থাকায়। তারা পাইলে ঠেঙ্গু ভাঙ্গিলাম না ইতারে। আয় আমরা যাইগি। দাঁড়া, এটা তো চেয়ারম্যান বাড়ির মতো দেখা যাইতেছে। আরে বেটি, কি চেয়ারম্যান বাড়ি নাই, তোরে কে কইছে? চেয়ারম্যান বাড়ি নেই, চেয়ারম্যান বাড়ি তুমি আমরা চিনো। চলো, চলো, চলো। আও, আমি দেখাইরাম, আও। দেখাইরাম। চেয়ারম্যান বাড়ি বলে না। sir, ও, sir. Sir, sir, sir গো। এরে, কত ওজন দেখলি? উবা। আচ্ছা, লামাও, লামাও। তাড়াতাড়ি না। ও, চাচি, কই গো, দরজা খুলো। এ, কই গেলে? এই, কই গেলে, দরজা খুলো। সারা, সারা, ও ভাই, আমার। যাও, যাও, ভিতরে যাও। এনে বও। এনে বও। আশ্রয়। কাম বইছে, কাম তো বনে গেছে। দুইটা। 4 লাখ। দুইটা শিকার পাইছি রে। চলো। চাপ দে। কান্দো শুকাইছি, কুনু দুঃখ নাই। 4 লাখ টেকা পাইমু। আয়, চল। আয়। আম্মা, আমগুরে একটু ইত থাকি বাইর করি দেন। চেয়ারম্যানের বাড়ির কথা কই আমগুরে ইদিকে আনছে। আচ্ছা, তোমরা কান্দো না, আমার কথা শুনো, শুনো তোমরা, এখানে বসো, এখানে বসো, বসো। ভাই, কি করবো ভাই? এই যন্ত্রণা তো নিয়ে আছি, আর যন্ত্রণা। এই বেড়া লইয়া আছি আমি এক যন্ত্রণায়, তোমরা দিছো আরেক যন্ত্রণা। শুনো, তোমরারে এখন আমি আমার বাড়ির পিছনের রাস্তা আছে, পিছনের রাস্তা দিয়া বাইর করে দিতেছি। ভুলেও কিন্তু এই আশেপাশের অত্র এলাকায় কোনোদিন যেন তোমরা দেখি না। আচ্ছা। কথা মনে থাকবো? ঠিক আছে তো? এইবারে কইলাম, ছাইড়া দিলাম। উঠো। আহো। কান্দাকান্দি করবা না কইলাম। আসো। এই বেশভূষা পার হইলি তো। এই, তাড়াতাড়ি আসো। আবার যদি চললা, এই বারোটা বাজে দিব একবার। এই, কান্দো না। বেশভূষা পার হইলে তো মানুষের এমন করবো। হ্যাঁ, আমি বুঝতেছি। তুই আগে বাইরে। এই, আস্তে করে যা। ভুলেও কিন্তু এদিকে আইবি না কইলাম। ঠিক আছে? যা। আল্লাহ বাঁচাইছে। আল্লাহ জানে বেড়া বাড়িত এখন কি করে। পাদানি হাতাই লাই। আমার মধ্যে আছি রে। আল্লাহ জানে কি হইব। গেল মাইয়া দুইটা। কি জানো ভাই, কোন দিকে কি হয়। আইছি। 4 লাখ টেকা, 4 লাখ টেকার ধান্দা করিয়া তুই আইছি। আল্লাহ বাঁচাইলে আজকে হয়ে যাবে। বুঝছেন? 4 লাখ টেকার ধান্দা। সোনাবান, ও সোনাবান, সোনাবান, ও সোনাবান, সোনাবান। আল্লাহ, কই অত সময় লাগে দরজা খুলতে? হ্যাঁ? মাত্র শুইতে গেছিলাম, আসো। শরীরটাও ভালো না। শুইতে গেছিলাম মানে? ভালো লাগতেছে না, আসো। হুনো, হুনো রে, আমি একটা কথা কই তোমারে। আমার ফুরিন গুন কই? আছে নি ঘরো? ভিতরে আসো, আইসা কথা বলো। আচ্ছা। আমি রুমো থইয়া গেলাম ফুরি দুগু। হ্যাঁ? এত করে তুমি কিতা করলায়? শোনো, আমার কথাটা শোনো। কিতা শুনতাম? তুমি দেখি আমার ধান্দার মাঝে বারোটা বাজাই দিবায়। তোমাকে আমি বলছি না মাথা খারাপ না করতে, তুমি ঠান্ডা মাথায় বসো। আমার 4 লাখ টেকা, 4 লাখ টেকা কন্ট্যাক্ট করি আমি আইছি। এই যে কাস্টমার আইবো একটু পরে, একটু পরে কাস্টমার আইবো, আমি তারে কি বুঝ দিমু? তোমার কাছে কে বড় তুমি বলো তো? তোমার কাছে কে বড়? তোমার কাছে ওই 4 লাখ টাকা বড়, না আমি বড়? কে বড় তোমার কাছে? হায় রে হায়, আমি ওদের মানে ওরা কিতা জবাব দিমু আমি এখন? সারা জীবন শুধু টাকাটাই চিনলা, আর কিছু চিনলা না। সারা জীবন কি দিছো আমারে? কোনো সুখ দিছো আমারে আজ পর্যন্ত? মা ডাকতে শোনাইতে পারছো? শোনাইতে পারছো তুমি? সারা দিন শুধু তুমি চিন্তা করছো তোমার টাকা নিয়ে। আমি এই মেয়ে দুইটাকে বিদায় করে দিছি। কিতা কইলে? আমি কাস্টমার ইয়া করে আইছিলাম, এখন এদের কিতা মুখ দেখাইমু আমি? এই, রাখো তোমার কাস্টমার। আমি একটা মেয়ে, হ্যাঁ। আমার চোখের সামনে আমি এরকম মেয়েদের জীবন নষ্ট হইতে দেখতে পারি না। আর তুমি জানো একটা কথা, আমি তোমাকে একটা খুশির খবর দিতে যাচ্ছি আজকে। আমি এত বছর পরে আমি মা হতে চলেছি। সত্যি। তুমি মা হইবায়? এ কিতা কও? এটা তো আমার চাইতে খুশির খবর আর কোনো কিছু হইতে পারে না। হ্যাঁ, আমার সবচেয়ে খুশির খবর হলো ওটা। শোনো, তুমি আজকে যে কথাটা আমারে কইলায়, ও তোমার পেটো হাত দিয়া কইরাম, আমার বাচ্চার কসম করি কইরাম, আমি আর কোনোদিন এরকম দুই নম্বরি ব্যবসা করতাম না, আর কেউরে করতেও দিতাম না। কথা বুঝছো নি? আজকে থাকিয়া আমি সবরে কইরাম, আজকে থাকিয়া আমি নিজেও এরকম নারী পাচার বাদ দিলাইলাম। আর আপনারা যারা নারী পাচারের মাঝে আছেন বা অবৈধ কামর মাঝে জড়িত আছেন, আপনারা সরি যাউক্কা, অবৈধ কাম করবা না। অবৈধ কাম করলে নিজের সংসারও অশান্তি লাগে, নিজের বাচ্চা কাচ্চা হয় না, আল্লাহ নারাজ হইন। আমি আমার ভুল বুঝতাম পারছি, আপনারাও সংশোধন হয়ে যাউক্কা।